ލަވައެއް ކަހަލަ އެއްޗެއް ބަލަން ކޮން؟ ފަހަރުގެ އަނެއް ސައުތް އެފްރިކާ އޮންނަ ފީފާ ވޯލްޑް ކަޕްގެ ތީމް ސޯންގް. ވާވް. ވަރަށް ގުޅޭ ދޯ. ނަދާ ބަލާހެން ދޭ. ނަދާ ނުބަލަމޭ. އެހެން ފެންނާނެ ދޯ ދެން. މި ޗާންސް މިސްކޮށްލާކަށް ބޭނުމެއް ނޫން. ހިނގާ ދެން އަވަހަށް ލަވަޔާ ހަމަޔަށް ދާން. Give me freedom, give me fire, give me reason, take me higher. See the champions take the field now. Unify us, make us feel proud. In the streets, our heads are lifting as we lose our inhibition. Celebration, it surrounds us. Every nation, all around us. Singing forever young, singing songs underneath the sun. Let's rejoice in the beautiful game, and together at the end of the day, we all say, when I get older, I will be stronger. They'll call me freedom, just like a waving flag. And then it goes back, and then it goes back, and then it goes back, and then it goes. When I get older, I will be stronger. They'll call me freedom, just like a waving flag. And then it goes back, and then it goes back, and then it goes back, and then it goes. Oh, oh, Give you freedom, give you fire, give you reason, take you higher. See the champions take the field now. Unify us, make us feel proud. In the streets, our heads are lifting as we lose our inhibition. Celebration, it surrounds us. Every nation, all around us. Sing forever young, singing songs underneath the sun. Let's rejoice in the beautiful game, and together at the end of the day, we all say, when I get older, I will be stronger. They'll call me freedom, just like a waving flag. And then it goes back, and then it goes back, and then it goes back, and then it goes. When I get older, I will be stronger. They'll call me freedom, just like a waving flag. And then it goes back, and then it goes back, and then it goes back, and then it goes. Oh, oh, We all say, when I get older, I will be stronger. They'll call me freedom, just like a waving flag. And then it goes back, and then it goes back, and then it goes back, and then it goes. When I get older, I will be stronger. They'll call me freedom, just like a waving flag. And then it goes back, and then it goes back, and then it goes back, and then it goes. Oh, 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 and everybody will be singing it. And we all will be singing it. އާއި، މިހާރު އެ ލަވަ ބަލާލީމަ ނަދާ ހަމަ ކެތްމަދުވެފަ މި ހުންނަނީ ވޯލްޑް ކަޕް ފެށިގެން. ވޯލްޑް ކަޕަށް ވަރަށް ގިނަ މީހުން ތައްޔާރުވާނެ ދޯ؟ ސާހިބް އެއްވެސް ވަރަކަށް ތައްޔާރުވަންތަ މި މެޗްތައް ބަލަން؟ މެޗްތައް ބަލާކަށް ގޭގެ ބޮޑެތި ސްކްރީނާ އެއްޗިހި އަޅުވާ. ކަހަލަ ކަމެއް އަދި ނެތް ދޯ. ގޭތެރޭ ރެޑީ ވާނެ ކަންނޭނގެ. އަދި ކުރިއަށް އޮތީ. ވަރަށް ފޯރީގަ މީހުން ކުރާ ކަމެކޭ ދޯ. ދަންވަރު މެޗު އޮތިއްޔާ ގަދަ ކައްކާލާފަ. މެޗަށް އެކަނި ދޯ. ދެން ހަމަ ގޭ ކައިރީގަ އުޅޭ އެންމެން އެއްގެއަކަށް ގޮސް ދޯ. ވަރަށް މަޖާ ކަމެއް. މެހުމާނު ގެންނަން ޖެހޭ ތިންވަނަ އައިޓަމް. ފައިވް އައިޓަމް ތެރެއިން ތިންވަނަ. ބައިވަރު މެޑަލްތައް. އެތްލެޓިކްސްގެ. އެތްލެޓިކްސްގެ މެޑަލްތައް މީ ތިންވަނަ އައިޓަމަކަށް މީ. ދެން މީ އެތްލެޓިކްސްގަ އުޅުންއިރު ހަމަ ލިބިފަ ހުރި އަނެއް މެޑަލްތައް. އަނެއް ތި ކިހިނެއް ތި އެއްޗިހި ތި ހާއްސަ ވަނީ ތި؟ އެ ހަމަ ދޫވުމުން. ދޫވުމުން އަނެއް ގިނަ އެއްޗިހިއަކީ ހަމަ ގޯލްޑް ލިބިފަ ހުންނާނީ. ދެން އެ ހަމަ އޯން ކޮށް ލިބިފަ ހުރި އެއްޗިހި ރިލޭތަކުގަ. އެގޮތްތަކުގަ ދެން އެތްލެޓިކްސްއަށް މިހާރު ނުދުވާނެ. ދެން މި ނިމިފަ އޮތްކަމެއް. އެހެންވީމަ ރިމެމްބަރެންސްއަކަށް ބޭނުން ދެން. ދެން ތި ހުރިހާ މެޑަލް ތެރެއިން ހަމަ އޮންނާނެ ކަންނޭނގެ ހާއްސަ މެޑަލްއެއް ދޯ؟ އެ ކޮބާބާ އެ މެޑަލްއަކީ؟ ކޮން ދުވުމަކުން ލިބިފައި؟ މި 12th އިންޓަ ސްކޫލްގަ. އޭގެން ކޯއްޗެއް؟ މި 100 މީޓާސްގަ ދުވެގެން އަނެއް ފަސްޓް ލިބުން އެތި. އެ ކިތައް ސިކުންތު؟ އެއީ ގާތްގަނޑަކަށް 10 ސެކަންޑްސް، 11 ސެކަންޑްސް. މާބޮޑަކަށް ހާދަ ބާރޭ. ދެން މިހިތަށް އަރަނީ ތި ހުރިހާ ހަމަ މެޑަލްތައް އިރު ކީއްވެބާއޭ މިހާރު އެތްލެޓިކްސްގަ ނޫޅެނީ؟ ފުޓްބޯޅަ ކުރިއަށް ދާކަމަށް މި ހުންނަ ވިސްނާން. ދެން ފަހަރު ވެސް ކުރިއަށް އެބަ އެތްލެޓިކްސް، އަނެއް އިންޓަ ސްކޫލް އެތްލެޓިކްސް އޭގަ ބައިވެރިވާން ކަމަށް މި ވިސްނާން. ނަދާ ތިކަހަލަ އެއްޗެއް ވިސްނާނެ ފަހަރު އިންޓަ ސްކޫލް އެތްލެޓިކްސްގަ ބައިވެރިވާން. އެހެން ފެނިދާނެތާ؟ ފެނިދާނެ ހަމަ. ދެން އެއްވެސް ކަހަލަ ފީލްޑް އިވެންޓެއް ހަދާ އުޅޭ؟ ފީލްޑް އިވެންޓްސް ނީން ހަމައެކަނި. ޖަސްޓް އޮންލީ ދުވުން ދޯ؟ ރަނިން. ދެން މި ހުރިހާ ކަމެއް ދެން އެތްލެޓިކްސް، ފުޓްބޯޅަ މިކަންތަކުން ކުރިއަށްދާން އާއިލާގެ ފަރާތުން ކިހާވަރެއްގެ އެހީތެރިކަމެއް؟ އެކަމު އަނެއް އާއިލާ ފެމިލީ ވަރަށް ބޮޑަށް ސަޕޯޓް ލިބޭ. ދެން ހުރިހާ އާއިލާ މީހުންނަށް ދޯ މެމްބަރުންނަށް އެކަމަށް ތެންކިޔު ބުނެލަން ބޭނުން. އެންމެ ބޮޑު ސަޕޯޓެއް މި ލިބެނީ؟ އެންމެ ބޮޑު ސަޕޯޓެއް މި ލިބެނީ ބްރޯއެއް. ޝާނިއު ކިޔާ ބްރޯއެއް. ދެން މަންމަޔާ ބައްޕަ ވެސް. ހަމަ ފެމިލީ ދޯ ހަމަ އެންމެ ބިގް ސަޕޯޓް. ކިތައް މެމްބަރުން ތިބެނީ ފެމިލީ؟ ފެމިލީގަ އަނެއް އުޅެނީ އެއިޓް. އެއިޓް މެމްބަރސް ތިބުނިއިރު ދެން ތި ފެމިލީގަ ހިމެނޭތަ އެއްވެސް ހަމަ ތިކަހަލަ ޓެލެންޓެއް ހުރި އެއްވެސް މެމްބަރެއް؟ ޓެލެންޓެޑް މެމްބަރެއް ނޭނގެ. އެންމެންވެސް ވަރަށް ޓެލެންޓެޑް ދޯ؟ ތުއްތު، އަނެއް ތުއްތުބެ. ސަނީ ވަރަށް ފުޓްބޯޅަ ކުޅޭ ހިތްވާނެ. ދެން ލިބިފަ އެބަހުރި ކަންނޭނގެ ޗާންސް ވެސް ފަސްޓް ޑިވިޝަންގަ ކުޅެން ވެސް. ދެން މިހާރު ހަމަ ތިހެން ފަސްޓް ޑިވިޝަން އޭ ބުނީމަ، ވަރަށް ޒުވާން ކުދިންނަށް ވެސް ސްކޫލު ގުޅުމުން ވެސް އެބަ ލިބޭ ފަސްޓް ޑިވިޝަން ކުޅެން. އެކަހަލަ ޗާންސެއް ސާއިފަށް އެބަތަ ލިބޭ؟ މިހާރު ވެސް އެބައިން ލިބިފަ. ދެން އެކަމު ކިޔެވުން ނިންމާލާފަ ކުޅޭ ގޮތަށް މި ހުންނަ ވިސްނާ. މިހާރު ވެސް ހަމަ ނޭޝަނަލް ޓީމަށް ކުޅެންޏާ ހަމަ ކުޅެވިދާނެތާ ދޯ؟ އެ ކީއްވެބާ އެ ފުރުސަތު ބޭނުން ނުހިފީ؟ އެއީ ބޮޑަށް ކިޔަވައިގެން ފަހަށް ވިސްނާލާ ތަންކޮޅެއް. ފުޓްބޯޅައަކުން ނީންނާނެ ކަންނޭނގެ މާބޮޑު އަނެއް އެއްޗެއް. ލައިފެއް ބިލްޑް އަޕް ކުރެވޭކަށް ވަރަކަށް ނީންނާނެ ކަންނޭނގެ. ފުޓްބޯޅައަކުން ނުވާނެ ދޯ، ރިޓަޔަރ ވެސް ވާން ޖެހޭ. ހަމަ ރިޓަޔަރ ވެގެން ހަމަ ކޯޗިންގެ. ކޯޗިން ނޫނީ އަނެއް ޖޮބަކަށް މި ބަލަން. ހަމަ ފުޓްބޯޅަ ދާއިރާއިން ކިޔަވާ ނިންމާ ވެސް ކުރިއަށް ދާނީ ދޯ؟ މި ފުޓްބޯޅަ ކެރިއާ ތެރޭ ގުޅޭނެ ކޯޗަކަށް ވެސް ވާން އެބަ ހިޔާލު ކުރަނީ. ދެން ހަމަ ފުޓްބޯޅައިން ކުރިއަށް ދާއިރު އޮންނާނެ ކަންނޭނގެ ދޯ ތިބެން ބޭނުންވާ މަގާމެއް، ކުރިއަށް އޮތްތާނގަ ކޮންކަހަލަ ކަމެއްބާ؟ ބޯޅަ ނެޝަނަލް ޓީމަށް، ސީނިއާ ނެޝަނަލް ޓީމަށް ކުޅެން ވަރަށް ހިތުގަ އެބަ ދޭ. ސީނިއާ ނެޝަނަލް ޓީމްގެ ކެޕްޓަން ބޭންޑް އަޅާލުމަކީ އެންމެ އަނެއް ގޮތަށް. އަނެއް ދެން ބޭރަށް ގޮއްސަ މިހާރު މި ސާފް ޗެމްޕިއަންޝިޕުން މި ލިބުނީ ތައްޓެއް. އެއަށްތުރެން ދުރުން އަނެއް އޭޝިއަން ގޭމްސް ކަހަލަ އެއްޗެއް. އޭޝިއަން ގޭމްސް ކަހަލަ އެއްޗެއްގަ ޓީމުގަ ހިމެނިގެން ގޮސް އެކަހަލަ އެއްޗެއް ހޯދާލަން. އާންމުކޮށް މި ކުޅެނީ ކޮން މަގާމަކަށް؟ ސެންޓަ މިޑްފީލްޑަރަކަށް. ކުރިން ކުޅުނީ ވިންގަކަށް، މިހާރު އިންނަ ސެންޓަ މިޑްފީލްޑަރ. އެ ވަރަށް މުހިއްމު ރޯލެކޭ ދޯ؟ އެންމެ ދޯ. ބެކްބޯން. ބެކްބޯން. އޭތި ހަމަ ހަލާކުވެއްޖެއްޔާ ދެން ދުވަސް ދިޔަ ޓީމުގެ. ވަރަށް މުހިއްމު ބައެއް ދޯ. ދެން އުޅެ ހުންނާނެތަ ވަރަށް، ހުންނާނެ ދޯ ވަރަށް ހާއްސަ ލަނޑު އެއްޗިހި ދެން ޖެހިފަ. އެގޮތަށް އިންނާނެތަ ހާއްސަ؟ އިންޑިއާ ކޮޅަށް އިންނާނެ ވަރަށް ދުރުން ޖަހާލެވިފަ އިންނަ ލަނޑެއް ސެމީ ސާކަލްއުން. އެއީ މިދިޔަ އަހަރު އީރާންގަ ދެން ޕާކިސްތާނާއެކީ ކޮޅަށް ޖަހާލެވުނު ލަނޑު ވެސް ވަރަށް. އެހެން މިހާ ހިސާބަށް ދެން އާދެވުނު ކޮބާބާ ހަތަރުވަނަ އައިޓަމަކީ؟ ހަތަރުވަނަ އައިޓަމް. ހަތަރުވަނަ އައިޓަމަކީ ޝީލްޑެއް. މީ އަނެއް ތާޖުއްދީން ސްކޫލްގަ އުޅުނުއިރު އެންމެ ފުރަތަމަ ސްޕޯޓްސްއެއްގަ އަނެއް ބައިވެރިވެގެން ލިބުން އެންމެ ފުރަތަމަ ޝީލްޑް މީ. ދެން މީ ވަރަށް ފާހަގަކޮށްލެވޭ އެއްޗެއް، މީ ބެސްޓް އެތްލީޓްގެ ޝީލްޑް. ވަރަށް ހާއްސަ. އާއިޒް ފާހަގަ ނުވޭތަ މި ސާއިފްގެ އޭނައަށް ގިނަ އަދި މި ހަތަރު ދޯ؟ ހަތަރު އެއްޗިސް ހަމަ ހުސް ސްޕޯޓްސް. ސްޕޯޓްސްއާ ރިލޭޓެޑް.